মনে করলাম আরও কম সুন্দর লাগের, কারণ অইলো গিয়া আজকে আমি একটু মেকআপ ইউজ করছি। নর্মালি আমি মেকআপ ইউজ করি না, আপনারা দেখছেন আমি আসলে ন্যাচারাল থাকি। ভক্তদের কিছু অইলে অবশ্যই, এটা তো অবশ্যই দুঃখজনক, স্বাভাবিক। আমার লাগি যেলা তারার খারাপ লাগে, তারার লাগিও আমার খারাপও তো লাগবো। ভক্তরা তো আমার ইমোশনর জায়গা। অবশ্যই আমি তারারে খুব রেসপেক্ট করি, আর তারার বালা মানে আমারই বালা। আসলে আমি চিন্তা করলাম যে নতুন কিছু করি আবারও। আপনারা জানেন আমি বিভিন্ন সময় নতুন নতুন কিছু করতে পছন্দ করি, এটা তো সাংবাদিক ভাইরা বালা করিও জানেন। আর কেউ জানুক আর না জানুক, সাংবাদিক ভাই অকল সবসময় আমার লগে আছেন এবং জানেন তারা, এবং অ্যাপ্রিসিয়েটও করেন। আর আপনারার কারণে মনে করেন আমি পরিচিতি অতটা লাভ করছি অবশ্যই। তো আসলে চিন্তা করলাম যে ডিফারেন্ট কিছু করি, অতদিন ফুটবল লইয়া কাজ করলাম, ফুটবলর লাগি দেশর বাইরেও গিয়া আইছি, আপনারা জানেন। এখন আমি ব্যাডমিন্টন যেহেতু উইন্টার সিজন সবে পছন্দ করে, that's why আর কি একটু অলাখান আর কি আমরা আয়োজন করছি। আমার খুবই বালা লাগের, আমি খুব বালাও রেসপন্স পাইছি। আমি বুঝছিলাম না অতখানও রেসপন্স পাইমু। আমি একজন মহিলা মানুষ, আর একলা একলা সবটাও কররাম, আপনারা জানেন। আমার কিন্তু কেউ নাই যে আমারে মানে গাইড করতা বা ব্যাকআপ দিতা। আমি আমার ফুল আমার পেজর তরফ থাকি কিন্তু স্পন্সরটা করছি, কেন যাবতীয় খরচ আমি একা বহন করছি, প্লাস অইলো গিয়া সবটাই আমি অ্যারেঞ্জ করছি নিজে। হ্যাঁ, ভাই ব্রাদার যারা আছেন তারাও অনেক দূর দূর থাকি আইয়া কিন্তু এখানো কষ্ট করা সকাল থাকি, এটা অবশ্যই তারারে আমি ধন্যবাদ জানাই। প্রথমেও আমি ধন্যবাদ জানাইছি, আপনারাও সাপোর্ট করা বালা লাগের, বাট উদ্যোগটা আমি একলাও নিছি এবং একলাই আমি সব কন্টিনিউ করাম।